อาหารว่างลูกชาย ไปฮับลูกชายมาแต่โรงเรียนแล้ว อันนี้เป็นขนมพี่น้อง ขนมก็หน้าตาก็ข้างในก็เป็นแบบนี้เลยเด้อ ซื้อมา จะเอาไปให้เพื่อนร่วมงานกินพี่น้อง ถืกหวย ถืกหวยค่อนข้างหลายเติบว่าซั่นซะ ก็เลยจะเอาไปให้เขาเจ้ากิน เพื่อว่ามันจะมีโชคมีลาภอีก อันนี้ความถืกไผความถืกมันเด้อพี่น้อง ถ้าหากว่ามีโชคมีลาภนี่ข้อยก็จะซื้ออันขนมให้คนเอาไปกินว่าซั่นซะ อันนี้บ่อนเฮ็ดงานบ่อนหนึ่งนี่นะ แล้วอันนี้ก็ช็อกโกแลตนี่ก็อีกบ่อนเฮ็ดงานอีกบ่อนหนึ่ง เพราะว่าข้อยเฮ็ดงานสองบ่อนพี่น้อง ขอให้โชคให้ลาภต่อไปอีกเทื่อหนึ่งเด้อ นี่ล่ะ แล้วก็แบ่งให้ลูกชายกินนำ อันนี้ก็จะไผสิใส่ผงอันนั้น ผงอิหยังเกาะ คล้ายๆ โคลาเคาหั่นล่ะพี่น้อง คล้ายๆ กับอันผงอิหยังเกาะเขาเจ้าฮ้องหั่นนะ มันกลิ่นคล้ายๆ อันโอวัลติน แต่ว่าเขาเขียนอยู่นี่แม่นอันโคลาเคา เขาเจ้าฮ้องอิหยังเกาะ พวกอเมริกาหั่นนะ ลืมนะ สิเว้าหยังออกไปนี่ก็ลืมพี่น้อง พวกอเมริกาเขาเจ้ามักเอาไปกินเนาะ ผงโกโก้ เออ ประมาณนั้นละ ประมาณคล้ายๆ ผงโกโก้หั่นล่ะ หอมคล้ายๆ กัน นี่ละอาหารว่างลูกชายได้นี่ได้ เพราะว่ามื้อนี้บ่ได้เฮ็ดอันขนมปังยัดไส้ให้ ก็สิให้นางกินสามก้อนกับนมนี่ อันบ่อิ่มก็สิเติมหมากไม้เข้าไปอีก อาหารว่างก่อนกินอาหารเย็นว่าซั่นซะ